것 같아요. 마음만 먹고 있으면 뭐든지 할 수 있는데 왜 이렇게 좀 늦게 왔을까라는 생각도 막 들기도 하고 되게 재밌었던 것 같아요. 정말 간만에 제 자신하고 대화를 많이 했던 시간인 것 같아요. 한 살이라도 어릴 때 라는 프로그램이 처음 저에게 이제 이렇게 다가왔을 때 되게 프로그램 제목 자체가 어떻게 보면 직설적이잖아요. 엄청 많은 것들이 생각이 났었거든요. 수십 가지의 생각들을 막 했었어요. 그런데 몸 한 번만 더 내가 움직이고 한 번만 더 생각을 하면 이렇게 또 행복한 하루를 살 수도 있겠구나라는 굉장히 기분 좋은 교훈을 주는 그런 프로그램이었던 것 같아서 굉장히 뜻깊고 행복했어요.